สวัสดีเจ้า วันนี้เฮามาปะกั๋นแหมแล้วนะเจ้า วันนี้ป้าพิมพ์มีเมนูตี้ทำง่ายๆ นะเจ้า จะใจ๊เป๋นกับแกล้มหรือว่ากิ๋นเล่น หรือจะกิ๋นกับข้าวก็ได้นะเจ้า วันนี้ป้าพิมพ์จะทำกุ้งจุ๊บแป้งทอดนะเจ้า วัตถุดิบหลักๆ ของเฮาก็จะมีกุ้งขาวนะเจ้า ซึ่งป้าพิมพ์แกะไว้ แล้วก็แจ้ช่องฟรีซไว้นะเจ้า เครื่องปรุงของเฮาก็จะมีแป้งทอดกรอบ แล้วก็ผงปรุงรส พริกไทย ซอสหอยนางรม ซีอิ๊วขาว น้ำมันพืชนะเจ้า ส่วนผสมและเครื่องปรุงของเฮาก็จะมีแค่เนี้ยเจ้า เจ้า เฮามาเตรียมผสมแป้งกั๋นได้เลยนะเจ้า แป้งวันนี้ป้าพิมพ์ก็จะกะเอาประมาณใส่สัก 3 จ้อนนะเจ้า เพราะว่ากุ้งเฮามีบ่เยอะ แต่ถ้าหากใผทำเยอะก็เพิ่มหรือลดได้ต๋ามชอบเลยนะเจ้า เจ้า เดี๋ยวเฮาจะใส่น้ำไปสักเล็กน้อยก่อนนะเจ้า แล้วเฮาจะตี๋แป้ง ถ้าน้ำมันน้อยไปเฮาก็จะเพิ่ม แต่ถ้าเฮาใส่น้ำนักล้ำ ก็จะทำหื้อแป้งเละ เวลาเฮาเอากุ้งไปจุ๊บนะเจ้า มันก็จะบ่ติดตั๋วกุ้ง เฮาจะตี๋แป้ง บ่หื้อแป้งเป๋นก้อนเลยนะเจ้า ตี๋จ๋นเนียน เวลาเฮาตี๋เสร็จ เฮาจะยกตะกร้อขึ้นมาดูนะเจ้า ว่ามีความหนืด เวลาเฮาตี๋แป้งนะเจ้า เฮาอยากหื้อฮู้ว่าแป้งมีความเหนียว ความหนืดหรือยังนะเจ้า เฮาก็จะสังเกตตี้ว่าเวลาเฮายกตะกร้อตี๋ไข่ขึ้นมา แป้งจะหยดเหนียวๆ หนืดๆ ถ้าแบบนี้ก็ใจ๊ได้แล้วนะเจ้า เจ้า ต่อไปเฮาจะใส่รสดีนะเจ้า เป๋นเครื่องปรุง ประมาณสักเกิ่งจ้อนนะเจ้า แล้วก็ซีอิ๊วขาวก็เกิ่งจ้อนเหมือนกั๋นนะเจ้า ซอสหอยนางรม เฮาก็จะใส่แค่เกิ่งจ้อนนะเจ้า แล้วเดี๋ยวรายก๋านสุดท้ายก็จะเป๋นพริกไทย แล้วเฮาก็จะตี๋แป้งแหมรอบนึ่ง ก่อนตี้เฮาจะเอากุ้งไปจุ๊บนะเจ้า สังเกตว่าเวลาเฮาตี๋แป้งนะเจ้า แป้งจะมีความเหนียว ความหนืด ก็แสดงว่าใจ๊ได้แล้วนะเจ้า ต่อไปเฮาก็จะเตรียมเอากุ้งลงไปจุ๊บแป้งนะเจ้า อ๋อ ป้าพิมพ์ลืมบอกไปเจ้า กุ้งเวลาเฮาต้องก๋านหื้อตั๋วมัน เวลาเฮาถอดออกมาแล้ว ต้องก๋านหื้อกุ้งตั๋วตรงๆ นะเจ้า เฮาจะบั้งๆ ตรงต๊องมันนะเจ้า ถ้าเฮาบ่บั้ง เวลาเฮาจุ๊บแป้งทอดนะเจ้า จะทำหื้อกุ้งตั๋วงอ จ้า ป้าพิมพ์ก็จะเอาแป้ง เอากุ้งลงจุ๊บในแป้งทั้งหมดเลยนะเจ้า เฮาเอากุ้งลงคลุกกับแป้งหมดแล้วนะเจ้า เดี๋ยวก็จะไปเตรียมตั้งหม้อทอดกั๋นได้เลยนะเจ้า จะใส่น้ำมันนักสักหน้อยนะเจ้า เฮาจะเปิดแก๊ส โดยตี้ใจ๊ไฟบ่แฮงนะเจ้า ใจ๊ไฟปานก๋างนะเจ้า รอจ๋นน้ำมันฮ้อนได้ตี้ เฮาถึงจะเอากุ้งลงทอด ต๋อนนี้น้ำมันเริ่มฮ้อนแล้วนะเจ้า น้ำมันฮ้อนได้ตี้แล้วเจ้า จะเตรียมใส่กุ้งลงไปทอดได้แล้วเจ้า ต๋อนตี้เฮาคีบกุ้งลงใส่หม้อทอดนะเจ้า เฮาต้องคอยระวังว่าบ่หื้อกุ้งตั๋วงอนะเจ้า แล้วก็บ่ดีวางกุ้งแบบใก้กั๋น จะทำหื้อแป้งติดกั๋น เฮาจะทอดจ๋นกุ้งเหลืองนะเจ้า เฮาถึงจะพลิก ถ้าต๋อนตี้กุ้งยังบ่เหลือง เวลาเฮาไปคนก็จะทำหื้อกุ้งเละเจ้า ช่วงนี้เฮาก็จะคอยเกลี่ยๆ กุ้งหื้อกุ้งบ่ติดกั๋นนะเจ้า ต๋อนนี้กุ้งเริ่มเหลืองแล้วเจ้า เจ้า ต๋อนนี้กุ้งเริ่มสุกแล้วเจ้า กุ้งสีเหลืองน่ากิ๋นขนาดเลยเจ้า กุ้งเริ่มลอยตั๋วขึ้นมาแล้วนะเจ้า เดี๋ยวเฮาก็จะตักออกมาหื้อสะเด็ดน้ำมัน แล้วถึงจะมาเตรียมจัดจานนะเจ้า เจ้า สีเหลืองงามขนาดเลยเจ้า เดี๋ยวเฮาจะวางหื้อสะเด็ดน้ำมันสักพัก แล้วเฮาก็จะมาจัดใส่จาน มากิ๋นกับน้ำจิ้มไก่นะเจ้า หรือจะกิ๋นกับซอสพริกก็ได้เจ้า แป้งกรอบน่ากิ๋นขนาดเลยเจ้า เพื่อนๆ ถ้าสนใจ๋อยากจะทำนะเจ้า ก็ลองทำดูเจ้า ทำบ่ยากเจ้า ง่ายๆ แต่รสชาติถือว่าลำนะเจ้า เจ้า เฮาจะมาตักเสิร์ฟพร้อมกับน้ำจิ้มไก่นะเจ้า สีสันน่ากิ๋นขนาดเลยเจ้า ปี้ๆ น้องๆ หากชมคลิปแล้วนะเจ้า จ้วยกดไลก์กดติดต๋ามเป๋นก๋ำลังใจ๋หื้อป้าพิมพ์ทำคลิปต่อไปตวยนะเจ้า สวัสดีเจ้า